హాయ్ ఫ్రెండ్స్, విజయవాడ పరిసర ప్రాంతాల్లో వరదల కారణంగా ఇళ్లలోకి నీళ్లు వచ్చి ఎవరైతే ఫుడ్ దొరక్క, పాలు దొరక్క, మెడిసిన్ దొరక్క ఇబ్బంది పడుతున్నారో వారు వచ్చేసి ఇక్కడ కనపడుతున్న ఈ నెంబర్కి కాల్ చేస్తే వాళ్ళే వచ్చేసి మీకు ఫుడ్ కానీ ఏ మెడిసిన్ కావాలో ఆ మెడిసిన్ తీసుకొని వచ్చి ఇవ్వటం జరుగుతుంది. అంతేకాకుండా గుంటూరు పరిసర ప్రాంతాల వాళ్ళు కూడా ఎవరైనా వరదల కారణంగా ఇబ్బంది పడుతుంటే వాళ్ళు ఇక్కడ కనపడుతున్న ఈ నెంబర్కి కాల్ చేయండి. వాళ్ళే వచ్చి మీకు సహాయం చేస్తారు. మీకు తెలిసిన వాళ్ళకి కూడా ఈ వీడియోని షేర్ చేయండి. దాని ద్వారా ఆపదలో ఉన్న వారికి మరింత సహాయం చేసిన వాళ్ళు అవుతారు.